హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో ఏంటంటే ఛాతీలో ఉన్న కఫాన్ని దగ్గుని పోగొట్టడానికి ఒక సూపర్ టిప్ని తయారు చేసుకుందాము. అలాగే తెమడ కూడా పూర్తిగా పోతుందన్నమాట. కాబట్టి ఎవరైతే దగ్గు, జలుబు, తర్వాత గొంతు సమస్యలు ఉన్నాయని చెప్పేసి ఎవరైతే బాధపడుతున్నారో వాళ్ళైతే కనుక ఖచ్చితంగా నేను చెప్పినట్లుగా ట్రై చేస్తే కనుక మీకు ఒక్క గ్లాస్ కనుక దీన్ని తాగితే ఖచ్చితంగా మీకు దగ్గు, జలుబు నుంచి వెంటనే ఉపశమనం లభిస్తుందన్నమాట. కాబట్టి చాలా అనారోగ్య సమస్యలను పోగొట్టుకొని చక్కగా హెల్తీగా అవ్వడానికి, అలాగే రోగనిరోధక శక్తిని కూడా పెంచుకోవడానికి చాలా బాగా యూస్ అవుతుంది అనమాట ఈ టిప్ అయితే కనుక. కాబట్టి ఖచ్చితంగా ఈ టిప్ని అయితే కనుక ఒకసారి తాగి చూడండి, మీకే రిజల్ట్ అనేది మంచిగా కనిపిస్తుంది. కాబట్టి తప్పకుండా ట్రై చేయండి. ఓకే ఫ్రెండ్స్, వీడియోని స్టార్ట్ చేసేద్దాము. వీడియోని స్టార్ట్ చేసే ముందు ఈ వీడియో మీకు నచ్చితే ఖచ్చితంగా వీడియోని లైక్ చేసి మీ ఫ్రెండ్స్కి, ఫ్యామిలీ మెంబర్స్ కూడా ఈ వీడియోని షేర్ చేయండి. ఎందుకంటే చాలామంది రోజుల్లో దగ్గు, జలుబు ఉందని చెప్పేసి బాధపడే వాళ్ళకి బాగా యూస్ అవుతుంది. కాబట్టి షేర్ చేయండి, అలాగే మీ అభిప్రాయాన్ని కామెంట్ చేయండి. అలాగే ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ సింబల్ని క్లిక్ చేయండి. ఇప్పుడైతే వీడియోని స్టార్ట్ చేసేద్దాము. ముందుగా ఎలా తయారు చేసుకోవాలో చూద్దాం. దీనికోసం మీరు ఒక గిన్నెలోకి ఒక గ్లాస్ వరకు వాటర్ని తీసుకోండి. తర్వాత మనకి కావాల్సినవి దాల్చిన చెక్క అనమాట. కొంచెం దాల్చిన చెక్కను తీసుకోండి. దాల్చిన చెక్క పొడైనా పర్లేదు, లేదనుకుంటే ఈ విధంగా దాల్చిన చెక్కనైనా సరే వేసుకోవచ్చు. దాల్చిన చెక్క అనేది బాగా యూజ్ అవుతుంది అనమాట జలుబుని పోగొట్టడానికి. అలాగే మన ఒంట్లో ఏమైనా బ్యాక్టీరియా కానీ ఏమైనా ఉన్నా సరే వాటిని బయటికి పంపించడానికి చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. ఇంకా ఏంటంటే రక్తాన్ని గడ్డ కట్టకుండా కాపాడుతుంది. అలాగే గుండె జబ్బుల నుంచి రక్షణ అందించడానికి బాగా యూజ్ అవుతుంది. అలాగే దాల్చిన చెక్క అనేది మనకి ఒంట్లో చక్కెర స్థాయిలు ఎక్కువ అవ్వకుండా చూడడానికి బాగా యూస్ అవుతుంది. అలాగే తిన్నది కూడా త్వరగా జీర్ణం అవడానికి కూడా ఇది బాగా యూస్ అవుతుంది అనమాట. క్యాన్సర్తో కూడా పోగొట్టే గుణాలు దీంట్లో ఉంటాయి. కాబట్టి దాల్చిన చెక్క అనేది చాలా రకాల అనారోగ్య సమస్యలు పోగొడుతుంది. కాబట్టి దాల్చిన చెక్కను కొంచెం వాటర్లో వేసుకోండి. తర్వాత మనకు కావాల్సినవి మిరియాలు అనమాట. మిరియాలు అనేవి దగ్గుకి, జలుబుకి చాలా బాగా యూస్ అవుతుంది. అలాగే చాలామందికి కళ్ళు అనేది ఉంటుందన్నమాట గొంతులోనే. ఆ కళ్ళని పోగొట్టడానికి కూడా, తెమడని పోగొట్టడానికి కూడా ఈ మిరియాలు అనేవి చాలా ఎఫెక్టివ్గా పనిచేస్తాయి. అలాగే చాలా రకాల అనారోగ్య సమస్యలను పోగొట్టుకోవచ్చు. అలాగే గొంతు సమస్యలు, గొంతులో మంట కానీ, లేదంటే కనుక గొంతులో ఇన్ఫెక్షన్ కానీ ఏమైనా ఉన్నా సరే వాటి మొత్తాన్ని కూడా పోగొట్టడానికి కూడా ఈ మిరియాలు అనేవి చాలా ఎఫెక్టివ్గా పనిచేస్తాయి. ఇంకా చాలా రకాల అనారోగ్య సమస్యలను కూడా పోగొట్టుకోవచ్చు అనమాట. చక్కగా ఆరోగ్యంగా ఉండడానికి చాలా బాగా యూస్ అవుతుంది. అలాగే మన బాడీలో ఉన్న ఏవైతే వ్యర్థాలు ఉంటాయో ఆ వ్యర్థాలన్నిటినీ కూడా బయటికి పంపించడానికి కూడా మిరియాలు అనేవి చాలా చాలా అద్భుతంగా పనిచేస్తాయి. కాబట్టి మిరియాలను అయితే కనుక ఒక 10 వరకు వేసుకుంటే సరిపోతాయి. ఈ వీడియోలో చెప్పినట్టుగా ట్రై చేస్తే ఖచ్చితంగా దగ్గు, జలుబు, కఫంని పోగొట్టుకోవచ్చు. కాబట్టి తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. తర్వాత మనకు కావాల్సినవి లవంగాలు కూడా ఇప్పుడు నేను చెప్పిన వాటిలన్నిటిని కూడా పోగొట్టడానికి చాలా బాగా యూస్ అవుతుందన్నమాట. లవంగాలను వాడడం వల్ల మన గొంతులో ఉన్న ఇన్ఫెక్షనే కానీ, తర్వాత గొంతులో మంట, దురద వాటిని పోగొట్టడానికి బాగా యూస్ అవుతుంది. తిన్నది త్వరగా జీర్ణం అవ్వడానికి, అలాగే దగ్గు, జలుబుని పోగొట్టడానికి, తెమడని పోగొట్టడానికి కూడా ఈ లవంగాలు అనేవి చాలా చాలా అద్భుతంగా పనిచేస్తాయి అన్నమాట. లవంగాలను కూడా మీరు ఒక 5 నుంచి 10 వరకు వేసుకుంటే సరిపోతుంది. ఇంకా మీకు ఖచ్చితంగా ఈ వీడియోలో ట్రై చేయండి చెప్పినట్లుగా. ఖచ్చితంగా ఒక గ్లాస్ కనుక తాగితే మీకు దగ్గు, జలుబు, గొంతు సమస్యలు ఎలాంటివి ఉన్నా సరే వాటి మొత్తాన్ని కూడా పోగొట్టుకోవచ్చు. కాబట్టి తప్పకుండా ట్రై చేయండి. మనం పద్దాక టాబ్లెట్స్ వాడే కన్నా ఈ విధంగా న్యాచురల్గా యూస్ చేయడం వల్ల ఈ రోజుల్లో వచ్చే బ్యాక్టీరియాని, తర్వాత వైరస్లను కూడా పోగొట్టడానికి బాగా యూస్ అవుతుంది అనమాట. మన ఒంట్లో రోగనిరోధక శక్తిని పెంచడానికి కూడా ఈ వీడియో అనేది బాగా యూస్ అవుతుంది. కాబట్టి తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. తర్వాత మీరు దీంట్లోకి ఏం వేసుకోవాలి అంటే కనుక ఇందులో వేసే అన్నీ కూడా మ్యాక్సిమం మన వంటగదిలో ఉండేవి అనమాట. కాబట్టి ఖర్చు కూడా ఏమి ఉండదు. కాబట్టి తప్పకుండా ట్రై చేయండి. మీ దగ్గర వీటిలో ఏదో 1, 2 లేకపోతే కనుక వాటిని స్కిప్ చేసినా పర్లేదన్నమాట. కాకపోతే అన్నీ వేసుకుంటే ఇంకా మంచి రిజల్ట్ అనేది ఉంటుంది. తర్వాత మనం దీంట్లోకి వేసుకోవాల్సింది పుదీనా ఆకులు అనమాట. నీట్గా వాష్ చేసేసుకొని చక్కగా ఒక 10 నుంచి 20 వరకు ఆకుల్ని దుమ్ము ధూళి ఏమీ లేకుండా వాష్ చేసుకున్న తర్వాతే దీంట్లోకి వేసుకోండి. పుదీనా కూడా దగ్గు, జలుబుని పోగొట్టడానికి చాలా అద్భుతంగా పనిచేస్తుంది. అలాగే
కఫాన్ని పోగొడుతుంది. అలాగే ఏంటంటే కల్లి అనేది ఉంటుందన్నమాట. చాలామందికి జలుబు చేసినప్పుడు ఆ కల్లిని పోగొట్టడానికి చాలా బాగా యూస్ అవుతుందన్నమాట. అంతేకాదు ఊపిరితిత్తుల్ని ఆరోగ్యంగా ఉంచడానికి కూడా చాలా బాగా యూస్ అవుతుంది. అలాగే మన బాడీ లోపల ఏవైతే వ్యర్థాలు ఉంటాయో వాటి మొత్తాన్ని కూడా పోగొట్టడానికి కూడా చాలా బాగా యూస్ అవుతుందన్నమాట. ఆరోగ్యంగా ఉండడానికి పుదీనా అనేది చాలా అద్భుతంగా పనిచేస్తుంది కాబట్టి పుదీనాని వేసుకోండి. తర్వాత దీంట్లోకి యాడ్ చేసుకోవాల్సింది ఏంటంటే ఒక అర టీ స్పూన్ వరకు పసుపును కూడా ఇందులోకి వేసేసుకోండి. పసుపు అనేది కూడా యాంటీ బ్యాక్టీరియల్ గుణాలు అలాగే యాంటీ ఫంగల్ గుణాలు ఉండడం వల్ల బాడీ లోపల ఏ బ్యాక్టీరియా ఉన్నా ఫంగల్ గుణాలు ఉన్నా సరే వాటి మొత్తాన్ని పోగొడుతుంది. దగ్గు జలుబు తెమడను కూడా పోగొట్టడానికి చాలా చాలా అద్భుతంగా పనిచేస్తుంది అనమాట. చాలా రకాల అంటువ్యాధుల నుంచి చర్మ సమస్యల నుంచి కూడా మనల్ని కాపాడడానికి పసుపు అనేది బాగా యూస్ అవుతుంది. కాబట్టి పసుపునైతే కనుక వేసేసుకొని తర్వాత మీరు దీన్ని స్టవ్ ఆన్ చేసుకొని చక్కగా మీడియం ఫ్లేమ్లో పెట్టుకొని బాగా వేడి చేసుకోవాలి. మినిమం ఒక 5 minutes అయినా బాగా వేడి చేసుకుంటే ఇందులో ఉన్న ఔషధ గుణాలు అన్నీ కూడా వాటర్లో బాగా కలుస్తాయి అన్నమాట. కాబట్టి ఈ విధంగా ఒక 5 minutes అయితే కనుక బాగా వేడి చేసుకోవాలి. చాలా సింపుల్గా మనం దీన్ని తయారు చేసుకోవచ్చు కదా. కాబట్టి తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. చూసారు కదా, ఈ విధంగా బాగా వేడి చేసుకోవాలి. ఈ విధంగా బాగా మరిగిన తర్వాత మీరు ఏం చేస్తారంటే స్టవ్ ఆఫ్ చేసుకొని తీసుకోండి. తర్వాత మీరు స్టవ్ ఆఫ్ చేసుకొని తీసుకున్న తర్వాత గోరువెచ్చగా అయ్యేంత వరకు వెయిట్ చేయండి. మరీ వేడిగా కాకుండా కొంచెం టీ ఎలా అయితే మనం వేడిగా తీసుకుంటామో అలా వేడిగా ఉన్నప్పుడు ఒక గ్లాస్లోకి ఫిల్టర్ చేసుకొని తీసుకోండి. డయాబెటీస్ లేని వాళ్ళైతే కనుక తేనెను 1 స్పూన్ వరకు యాడ్ చేసుకోవచ్చు అనమాట. తేనె కూడా మనల్ని ఆరోగ్యంగా ఉంచడానికి బాగా యూస్ అవుతుంది కాబట్టి తేనెని యాడ్ చేసుకోండి. ఒకవేళ లేకపోయినా పర్లేదు, తాగడానికి చక్కగా మంచిగానే ఉంటుందన్నమాట. కాబట్టి చక్కగా మీకు ఎప్పుడైతే గొంతు సమస్యలు కానీ దగ్గు జలుబుగా ఎప్పుడు ఉంటుందో తెమడ అనేది ఎక్కువగా ఉందని ఎప్పుడు అనుకుంటారో అప్పుడు ఈ విధంగా ఒక గ్లాస్ వరకు తయారు చేసుకొని చక్కగా గోరువెచ్చగా ఉన్నప్పుడు కనుక తాగితే దగ్గు జలుబు గొంతు సమస్యలు అన్నీ కూడా పోతాయి అన్నమాట. మీకు ఎక్కువగా ఉంది దగ్గు జలుబు అనుకుంటే మినిమం ఒక 3 days డైలీ తాగితే ఒక గ్లాస్ వరకు చాలా మంచిది. ఆరోగ్యం కూడా చాలా బాగుంటుంది. అలాగే చాలా రకాల అంటువ్యాధుల నుంచి మనల్ని మనం కాపాడడానికి ఇది చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. కాబట్టి ఒక గ్లాసు, మరీ పెద్ద గ్లాస్తో కూడా అవసరం లేదు, ఒక మీడియం గ్లాస్తో తాగితే సరిపోతుంది. రోజుకు ఒక గ్లాసు ఒక 3 నుంచి 5 days వరకు తాగితే మీకు అన్ని రకాల సమస్యలు పోతాయి. కాబట్టి తప్పకుండా ట్రై చేయండి. ఓకే ఫ్రెండ్స్, మీకు కనుక ఈ వీడియో నచ్చితే ఖచ్చితంగా వీడియోని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ సింబల్ని క్లిక్ చేయండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.